똥 씹은 얼굴로 쳐다보는 기분 나빠 똥 씹은 얼굴로 쳐다보는 기분 나빠 똥 씹은 얼굴로 쳐다보는 기분 나빠 제가 너무 솔직한 스타일이여가지고 뭐? 다시 한 번 말해봐 제가 감정을 잘 못 쓴게요 다시 한 번 말해봐 맞겠다 맞겠다 다시 한 번 말해봐 맞겠다 맞겠다 똑바로 보고 말해봐 잘 모르겠어요 뭐? 잘 모르겠어요 왜 그러지? 외국인 며느리였어 외국인 며느리 핸디코의 마이틴 디안 아 랄링파고스 페리피나 야 핸디코 알람 너 핸디코 알람 졌어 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 너 자꾸 너 자꾸 너 자꾸 이럴 건데 전 이혼할래요 아니 전 이혼할래요 아니 이혼할래요 이혼할래요 고맙니다 너 시험을 지금 많이 밀리는 거네요 밀리는 건데요 이겼어 이겼어 자 이제 드디어